สวย ตอกแห้ง อากาศมันร้อน มันก็ฉีดน้ำใส่ คันบ่ซั้นไม้ตอกมันสิหัก ยกสองเส้น วางลงสองเส้น สานไปทีละข้าง คันเฮาสานไปทางนี้ มันก็สิขึ้นมานี่ เส้นหนึ่ง เส้นหนึ่ง นี่เส้นที่เฮาแยกตอกกัน เด้ เฮาแยกตอกออกจากกัน ตอกคู่นี่เฮาแยกออกจากกัน นี่เวลาเฮาสานถัดไป เฮาวางลงสองเส้น มันก็สิเป็นเส้นลุ่มเส้นหนึ่ง เส้นเทิงเส้นหนึ่ง มันก็สิออกมาลายแบบนี้ ปึ๊บ คือเก่า ปึ๊บ ตอนเฮาสานกลับมาฝ่ายนี้มันก็สิเป็นคือกัน มันก็เลยขึ้นมา นี่มันสิไกวกันแบบเป็นลายสอง ลายสองทั้งยืน แต่ว่าอันนี้ลายสองทั้งนอน มันก็แบบเดียวกัน แต่ว่าอันนี้สานไปทั้งนอน อันนี้สานขึ้นทั้งยืน ลายสองนอน ลายสองยืน แบบเดียวกัน แต่ว่าคันสานทั้งนอนก็สิไปรอบไปคือกัน คนละอย่างกัน คนละแบบกัน แต่ว่าออกมาคือกัน แต่ว่าอันหนึ่งหั้นเป็นทั้งตั้ง อันหนึ่งเป็นทั้งนอน จัดเข้าไป สานขึ้นไปเรื่อยๆ อันนี้มันได้จักลาย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ได้แปดลาย ประมาณ 15 16 ลายพุ้นละ ค่อยสิเป็นตาเปลี่ยนลายม้วน ตอนเฮาเริ่มลายสองยืน ไม้ตอกมันเป็นคู่ ไม้ตอกมันสิเป็นคู่ เป็นคู่อยู่นะ เฮาก็แยกคู่มันออก เส้นทางเทิงเฮาดึงไว้ เส้นทางลุ่มเฮาเต็งลงไป นี่เฮาแยกออกจากกัน บัดนี้เฮาจับขึ้นมาทางลุ่มนี่ จับขึ้นมาเบิดซุเส้น จับขึ้นมาเบิดซุเส้นเลย ปึ๊บ ปล่อยลงไปสองเส้น เฮาดึงหลังไว้เส้นหนึ่ง นี่ ปล่อยลงไปสองเส้น เฮาดึงหลังไว้เส้นหนึ่ง บัดนี้มันสิมีสองเส้นทางลุ่มนี่ เฮาก็ดึงขึ้นมาเบิด แล้วก็ปล่อยลงไปสองเส้น ดึงหลังไว้เส้นหนึ่งคือกัน ปึ๊บ นี่ ลายสองยืนมันสิเป็นแบบนี้ ง่ายๆ สองยืน ลายสองยืนนี่ตอกมันสิบ่ค่อยซ้อนกันดอก ตอกมันสิบ่ซ้อนกัน บ่คืออันลายอ่ำ อ่ำเวียนนี่ตอกมันสิมักซ้อนกันดี แต่ว่าเวลาเฮาสานเฮาก็จับขี้ออกจากกันเอา สานไปเฮาก็จับขี้ออกไป บัดนี้สิไปให้เบิ่งอีกวิธีหนึ่งก็คือไปจกบัดนี้ ที่เฮาเฮ็ดให้เบิ่งนี่คือเป็นธรรมดา เป็นธรรมดา ไปไปกลับ เฮาไปไปกลับธรรมดาที่เฮาเฮ็ดให้เบิ่ง ไปไปกลับไปกลับ แต่ว่าอีกวิธีหนึ่งก็คือไปจก เพิ่นเอิ้นไปจก มันสิขึ้นเร็วกว่ากัน นี่มันสมมุติว่ามันอยู่จั่งซี้ คันเฮาไปจกนี่มันสิขึ้นแบบนี้แล้วนี่ มันสิขึ้นแบบสองเส้นที่ไขว้กันอยู่นี่ นะ มาเบิ่งกัน ก็คือเก่าหั่นน่ะ เวลาจับ วิธีจับก็จับคือเก่า จับขึ้นมาปั๊บ นี่ เฮาจับขึ้นมาเส้นเดียว จับเส้นในสุดขึ้นมาเส้นเดียวปั๊บ แต่ว่าวางลงสองเส้นปั๊บ นี่ บัดนี้เฮาก็มาจับในสุด จับในสุดขึ้นมาเส้นเดียวคือเก่า แล้วก็วางลงปั๊บ แล้วก็มาจับเส้นในสุดขึ้นมาคือเก่า วางลงสองเส้นคือเก่า เนี่ย ปั๊บ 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 ก็เอิ้นไปจก พอไปออกมาปุ๊บนี่ มัน มันสิขึ้นมาแบบนี้ มันสิเท่ากับเฮาสานไปรอบเดียว มันสิเท่ากับเฮาสานแบบเก่านี่ไปกลับ สานไปสานกลับซั่นเอาไป เนี่ย ตัวนี้เฮาสานไปแค่รอบเดียว มันสิขึ้นเท่ากับสานแบบเก่านี่ สานไปสานกลับนะ นี่เพิ่นเอิ้นไปจก สานแบบไปจกเพิ่นเอิ้น ให้เอาเส้นในสุด ตอนเริ่มก็แยกตอกคือเก่าหั่นล่ะ แยกตอกสองเส้นออกจากกันคือเก่า ดึงขึ้นมาเส้นเดียวเท่านี้ แล้วก็ปล่อยลงสองเส้น แล้วก็เอาเส้นนี้ลงไป แล้วก็ดึงทั้งลุ่มนี่ขึ้นมาอีก แล้วก็เอาลงไป ดึงในสุด ปึ๊บ เวลาจัดเข้าปั๊บมันก็สิเป็นแบบเดียวกันเลย นี่ อันไปแบบนี้ สมมุติว่า อันไปแบบธรรมดาแต่ก่อนนี่ ไปกลับไปกลับอยู่นี่ 10 เที่ยว สิได้ท่อกันกับเฮาอันไปแบบเมื่อกี้นี่ ไปจกนี่หั่น ห้าเที่ยว ไปตัวนี้ห้าเที่ยว จกเอาห้าเที่ยวเนี่ย สานรอบห้ารอบเนี่ย สิได้เท่ากับสานธรรมดาไปกลับนี่หั่น 10 รอบ ความเร็ว ความช้า ความแตกต่าง กับพี่น้องก็มักแบบใดก็เลือกเอา เอา สำหรับคลิปนี้ก็เอาให้เบิ่งตอนสานลาย สานลายสองยืน สองวิธี วิธีแบบไปธรรมดาไปกลับ แล้วก็วิธีแบบจก พี่น้องถนัดทางใดมักแบบใดก็เฮ็ดเอาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ